করলে না। মারা দিতে দিতে নে গাতা গাতা অই গেছে গাল। খুব কষ্ট পাইলাম মামুজি। ঘরো ফুড়ি দামান। কি করিয়া যাওয়া লাগবো? ও দেখো চাই, আরবার শেষরামি করি। আসিছি কেনে কইতাম নি? এরে হুনুক্কা, 10 রোজা গেছে গি। ছেছরা গুষ্টি মনো করাইতো নায়। নাইলে বালা। ইস্তারিও দেওয়া লাগতো নায়। একবারে রোজা বাদে যাইবো। বুড়ার মাত হুনো, জানে উলা কর। এরে হুনো, তোমার লগে আমার বাক্কা মাত আছে। ও চাচাজি, জি? ব্যাগ রইছে। আমার গাড়ি ভাড়া দিলাউক্কা। ও বেটা মতই। না বেটা, আমি আতরে ব্যাগ গিয়া লাগাও। হ্যাঁ, পকেটো পাইবে। ছেছরার ঘর তনে তো ছেছরা অইবো, বালা মানুষ অইবো কিলা, হ্যাঁ? ও বেটা, তোর বাপর নাই বেটা টেকা। লেচু খাইয়া কাটা, আম্মা জান, আমি আমার আব্বা জানরে চিনি বালা করি, আপনি চিনাইতে হবে না আমাকে। দেন, দেন। ল রে পুত। দেন। আরে বাবা রে বাবা, রাখো। আমার লাগি নায়। দিলে গো মাই, কষ্ট করিয়া বওয়া লাগতো না। হ্যাঁ। ও বেটা, মতই তো কিতা আরম্ভ করছস? কুনটা দেখছো না, এখনো দেখার বাকি রইছে। আটেন, ম্যাডাম, আপনার আব্বার বাড়ি আইছি। তোমার মতো ছেছরা আমি জীবনেও দেখছি না। বিয়ার পয়লা রোজা পাইছে, আর তুমি কও ইস্তারি দিতায় নায়। হায় রে হায়, আমি দিতাম নায় কইছি না। এরে হুনো, হুনা কথার মাঝে কান দিও না, না হুনলাম। তোমার শয়তানি মনো করছো আমি বুঝতাম পারছি না, না নি? বিয়ার পরে আমার দামানরে কিচ্ছু দিছো না। আমার সরল সুজা ফুড়ি পাইয়া আমার ফুড়ি গুতারে ঠগাইছো তুমি। হুনো চাইবা খবরির ফুড়ি ববিতার বইন শাবানার মাত, এরে আমি কইলাম এখান আর হুনস নি আরো খান। 15 রোজার আগে তুমি নানি আমার ফুড়ির বাড়ি ইস্তারি দা ফাটাইবায়, আমি কইয়া দিলাম। হুনো ম্যাডামর মাত, তাইন হুকুম করলা আর আমি পালন করা লাগবো। আমি কিতা টেকার গাছ নি, যে যারা দিলে ভরবো? আপনারা ইতা কুসংস্কার তনে বারইয়া আউক্কা। ইস্তারি আসলে নাজায়েজ। চুপ! নায়, তবে ইস্তারি দিলে মায়া মহব্বত থাকি একটু বাড়ে। ও বা মেসাব বেটা, ভাতিজা, এমন ওয়াজ করলায় রে বা, তোমার চাচির এক কুদামে ওয়াজ বদলাই লইলায়, বুঝছো নি? তান পক্ষে নু গেল কি? আচ্ছা, যাও, বাদ দেও, এরে হুনো, তুমি কুল ডাউন, বুঝছো নি? হুনো আমার কথা। ঈদর সময় নানি দামান্দর বাড়িত হকল একলগে যাইবো কিনে? তো এক খরচ অই গেল। আব্বাজি। দুলাভাই। দুলাভাই। আই রে, আল্লাহ, তুমি তা করো কেন গো? ওই। হ্যাঁ? মাই, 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 দেখরায় নি বে, তাল দেখরায় নি তারা। দেখছাই, তোর বইনর তাল ঠাট্টা দেখছাই। তুই অইলে আমার হালি। ফুড়ি বিয়া দিয়া অইলে না বিয়াই। হুনো চাইবা, বাইরা। না বিয়াই, যেটাও কই কইমু। এই রে। আপনে ও সাইডে আউক্কা, আমারে ও সাইডে দিলাম। হায় রে হায়, তুমি কিতা সুন্দর করে তাই দিলাই রে। তুমি বড় বা। ইয়ে মানে, আব্বা, তুমি তাইন ঢং করতায় করো না। এর লাগি আমরা সামনে নি, আমরা রুমো যাই, তুমি তাইন ঢং করো। দূর হ বেটি, তুই অনো থাক। ও দেখলে না নি, তোর মায়ে আমারে সন্দেহ করে, বুঝছস নি? আচ্ছা, ইতা বাদ দে। ও বিয়াই, থাকবায় কয়দিন? আব্বা যতদিন বাড়িত থাকি, ইতা খালি আপনার ফুরির আহাজারি লাগি। না, তোমার মাতই মাতলাম, তোমার কথাই কইয়ার। যতদিন থাকার থাকমুনে আমরা, কিতা কইন না। থাকো। এই, ইতা কিতা পিনছো তা? ইতা কিতা সাজছো? তোর তা যায়নি অখন। ইয়া আল্লাহ, আমি তোমার বাড়িত আইছি, আর বুঝো না নি, দুলাভাইর লগে আমার দেখা করতা লাগি বালা কাপড় চোপড় পিন্দি আইছি। তুমি ইতা করো কেনে আমার লগে? না, ঠিক আছে। যে চাবি মারছো, তালা লাগি গেছে, খুলার দায়িত্ব আমার। যাও, তোমার চাবি গুষ্টি লইয়া, এই চকটি লইয়া রুমো যাও, যাও ভাই। এই, কিতা লাগাইছো? আর কিতা মাতরায়? তুমি মনে কররায় নি আমি বুঝি না, তোমার ছেঁচড়ামি শুরু করিচ্ছ না নি? যাইমু কিন্তু তোমার সংসার থইয়া, পরে আমার কামাই বালা টিকে খাইলিবায়। আমার বইন, বইনর জামাই, দামান, ফুরি আইছে, কত সুন্দর করি মাততায়, না, ইতার লগে লগ নাই। এরে আম্মা, আব্বা ইলা রসিক একজন মানুষ, আপনে হুদা কথা ধরছইন। হ্যাঁ, আব্বা এমনি ঢং কররা ইতা। এই, বাঘর বাচ্চা দামান বুঝছে নি? আচ্ছা, কিতা কিতা আনতাম? হো, বাজারো যাইতাম অইবো। আমার দামান ফুরি আইছইন। দুলাভাই, আপনে কষ্ট করি বাজারো যাইতা কেনে? আমি তো আপনার বয়রা, তো বায়রা। এর বাদে আমার ফুয়া বিয়া করাইয়া আমি গেলাম বিয়াই। আরে, তুমি যাওয়া লাগতো না। তুমি যাই আইছো, রেস্ট করো। আমি আমার ভাতিজা মোল্লা বেটারে লইয়া যাইমু নে। আমরা বাজারো যাই। বেশি না তো। আমরা কিন্তু আমরা খাইতাম। আটুক, আটুক, আটুক। বালা লাগে। ওই রে ফুতা। আসসালামু আলাইকুম নানাজি। ওয়ালাইকুম আসসালাম। কিতা, ভালা আছো নি? জি, ভালা আছি নানাজি। ও নানাজি। হ্যাঁ। আপনে আইতা কিতা লাগি নানাজি? কিতা করতাম? আমার শ্বশুর আব্বাজানে গফ করইন আমার লগে। আগে আপনে বুলে বন্দর তনে আম্বরখানাত আইতা হরিণ চইরা, হাছা নি? দুরো মাখাল, হরিণ নায় বে, ইটা আছিল ঘুড়া। ঘুড়া বলতে তাজি ঘুড়া, বড় ঘুড়া আছিল। মাঝে কুনু খানো গেলে অউ ঘুড়া দি আমি যাইতাম। ইয়া আল্লাহ, ইয়া আল্লাহ, অত মনে খারাপ? বাপের কুনু আদব কায়দা কুন্তাউ পাইছি না। নানাজি। আরে, আরে, সালাম লাগতো না। ঠিক আছে। আপনার একজন সালাম হয় না, করতাম আরে, কউক্কা চাই, আপনারা সম্মানী মানুষ, আল্লায় আরো সম্মান দিবা আপনারা। আমার নাতিনরে লইয়া আমার বাড়িত একদিন যাইস তুই, বুঝছস? কিতা বাড়িত যাইতাম? বাড়িত গেলে তো বিপদ নাই, বিপদ। ইয়া আল্লাহ, নানাজি, হায় রে নানাজি। আপনারা গ্রামে একটা রীতি রেওয়াজ দেখলাম, সালাম করা মাত্রই পয়সা, হায় রে, সালামি, বুঝছইন? এখন আর ইতা নাই, খালি আছে আপনার গ্রাম। নানাজি, কুন্তা খাইতা নি? ধুর আল্লাহ পাগল, তুই আমারে খাওয়াইতে কিতা? আমি তোরে খাওয়াইতাম, তুই অইলে আমার নাতিন জামাই, তুই আমার আদরের মানুষ, আমি তোরে খাওয়াইতাম। আচ্ছা হুন, ধর, ওই 1000 টেকা রাখ, তুই কুন্তা খাইস, আর আমার নাতিনরে লইয়া আমার বাড়িত যাইস। না, বুঝছস নি? আল্লাহ, ইতা দেওয়ার দরকার আছে না, কউক্কা চাই। না, না, ইতা দিতাম। আসলে আপনারা তো সম্মানী মানুষ, চিন্তা ভাবনা করি যে কুনু কাজ করইন। আমারে মায়া করইন, মানে চিন্তা করি করইন, নেন না নাকি? কি বাপ দেখার দেখো, বেটারে কান্দাত রাখিয়া আমারেও একটা টেকা দিত না। কেমন দিকে আওয়া বইতে আল্লাহ বা। না মাতো আর। ইয়া। আমি আর কিতা মাততাম না বা। হ্যাঁ। তোমার কথা হুনলাম, বুঝিয়া বুঝিয়া। তা জ্ঞানী মানুষ, আমি জ্ঞানী নায়, ওই যে জ্ঞানী একজন মানুষ আছইন, তাইনর লগে থাকলে জ্ঞান, গুণও আছে তাইন, বুঝছো? না, ঠিক আছে। বাইতে কমতি নাই। না। আচ্ছা, হুনো। জি, নানাজি। এই বেলা যাই কি? জি, জি, নানাজি, নানাজি, একটু নানাজি। মনো থাকে জানো? জি, মনো থাকে। যাইও, নাতিনরে লইয়া। ইনশাআল্লাহ, ইনশাআল্লাহ। আচ্ছা, গেলে খুশি অইমু। আল্লাহ, আপনারা বাড়িত উঠতে পাওটা দেওয়া মাত্র আমার লক্ষ্মী। আচ্ছা। লক্ষ্মী আরম্ভ অইছে। আচ্ছা, গফ করুন, জি, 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 জি। মতি ভাই রে। জি, অনো আমি। হ্যাঁ? ওই নি, তুই অত ভিজা কেনে? জি, কউক্কা। এ হুন, এই যে কটাই দামান পাইছে, জি। আমার খুব পছন্দ লাগে। হ্যাঁ, মাশাআল্লাহ। দেখতেও যেমন সুন্দর, ব্যবহারও তেমন ভালা। আর মুরব্বি অকলরে কিলা সম্মান করে দেখছস নি? জি, হয়। তুমি তো গেলায় বাদ, তুমি তো আলেরও নায়, বিশেরও নায়, তুমি কুনু কাম করতায় পারো না। জি না, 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 আমি তো আর টুট তো আর পাড়িতাম পারতাম না। টুট পাড়িতাম মানে? এই, মাত চিনস না, আর মানুষরে দুষস, নায় নি? না, আমি ই কথা কইছি না। চুপ থাক। আছো তুই খালি মানুষর নামে বদনাম করার। দাড়ি মুছ ফাকাই দিছস, কিন্তু ইকলা না কুন্তুই। আর লগে তো আছো 24 ঘন্টা। লগে থাকিয়া কিতা কামাই করছো? কুন্তুই কামাই করছো না, হ্যাঁ? ওই বা, ভাগনা, আছো নি বা? কে? আইও, ওই বা। ওই, মামা, একটু দি। ওই, ওই। আমি আর তুমার গেছে গেলাম রে, হুনো। ঘটনা অইছে গিয়া, আমার যেছা তো ইয়া হইলেও তো আমি তুমার গেছে যেরা আমি আদান প্রদান করি কথাগুলা। কারণ তুমার গেছে একটা সুপরামর্শ পাওয়া যায়, এর লাগি। ভাঙ্গিয়া না কইলে তো বুঝতাম নায়। কিতা অইছে আমারে বুঝাইয়া কও। ওই, ওই, খুলিয়া কইতাম রে, হুনো। ওই যে আমার ভাইরা, বলতে আমার বিয়াই, আমার ফুড়ি বিয়াই ছিল নি, আমার ভাইরার ফুয়ার গেছে। ও হে, ইয়াল্লা, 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 কিতা কইতাম ভাগনা, জাতর ছেছরা আমার হালা। এরে, হে ও রোজা মাস আইছে না, ঈদ বুলে আমার অনো করতো, ঈদ করতো, অনো রোজা রাখতো, অনো একটা কত অইলো। আইছে তে কিতা অইছে বা? থাকে না, হকলে মিল্লা ফুর্তি ফার্তি কইরা ঈদ করলায়। আহা, ভাগনা, ই কথা নায় বা। ঘটনা অইছে কিতা জানো নি? এ তো হালার বেটা ছেছরা। এ চিন্তা করির কিতা জানো নি? আমার অনো রোজা রাখতো। আর রোজা রাখিয়া ঈদ আইলো, ঈদ আইলে ঈদর কাপড় পাইতো, এই পাইতো, সেই পাইতো। ভালা কথা। ইটা তুই পাইতে, যেহেতু আমার ফুড়ি বিয়া দিছি, আমি তো এমনেও দিলাম অনে। কিন্তু তার তো উদ্দেশ্য অইলো কি ওখানে পাইতো। ছেছরামি। ইয়া মাবুদ, তুমার দামান্দরে দেখিয়া তো বুঝাই যায় না। ও শুনো ভাই, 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 এর মাঝে দেখা অই গেছে নি? দেখা অইছে মানে? দেখা অইছে, আমারে সালাম করছে, আমি সালামিও 1000 দিছি, বালা বুরা মাতছি কততা। ও শুনো ভাই, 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 1000 টেকা সালামিও দিলাইছো তুমি, বালা নিব, এনে রাগ করো, ছেছরা করো, ছেছরা। না বা না, ইলা কইও না, তার কত সুন্দর ব্যবহার। ও আচ্ছা, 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 খালি তার মুখ দেখছো, অইলে তার চউখ আর অন্তর দেখছো না, এরে হুনো। ই তার চউখে আর অন্তরে খালি বিষ আর খালি বিষ। মামুজি, আপনার দামান্দে নানাজিরে যে বাটে কইছইন সাজাইয়া গুজাইয়া, তাইন মিলে আগে হরিণ ধরিয়া বাজারো যাইতা। হ্যাঁ, দেখছো নি? কইছলাম নি? তো এরে হুনো, হে যে আত্তি কইছে না, ওখান ওয়ালা, নাইলে কইলো আত্তি ধরিয়া বাজারো যাইতা। অত বড় বাটপার, অত বড় বাটপার। ও ভাগনা, আমার গেছে সকলতা উলট পালট লাগের। দেখো, তুমি নি কুনু জাগাত ভুল কররায়। দূর বাবা, আমি কুনু লাখানো বুঝাইতাম পারলাম না। আসলে আমি ভুল করিলাইছি না নি, ফুড়ি ওগু ওগুর গেছে বিয়া দিয়া, বুঝছো নি? আচ্ছা, ইতা বাদ দেও। এরে, লাস্ট কথা অইলো না নি, তুমি আমারে একটা যুক্তি দেও। কিতা বুদ্ধি দিতাম রে বাবা? আমারে ভাঙ্গিয়া না কইলে আমি কিতা বুদ্ধি দিমু? ওই, আমি কইরাম, বাদ দেও, কইরাম। ওই যে আমার ভাইরা, আমার হালি, এরপরে অইলো গিয়া আমার দামান, আমার ফুড়ি, যেহেতু কথা যাইবা কি, আমার ফুড়ি সব কিলা বার অইয়া যাইতো, ওখান থেকে আমার একটা বুদ্ধি দেও। ঈদর আগে যাইতো কি রে বা? ও বাবা রে, তুমি ভাগনা, আমি মামু, তুমারে কিতা কইতাম আমি? ও, কই দেবো, কই দেবো, এখন বুদ্ধি দেও। ওরা, তুমার হালির উপরে একটা আক্রমণ চালাই দাও। তে দেওয়ানে ইজ্জতের দয়ে বাড়ি দিব। ওই, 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 ওই রে, ওই রে, ওই, দেখো, ফট করি বার করিলিছো। অথচ আমি 2 দিন ধরি চিন্তা করলাম, কিতা অইতো, কিতা না, বুঝছো নি? ইতা তো আইবা, আমি আগর দিন হুনছি, আজকে ঠিক অইতে আইছো। আমি 2 দিন ধরি প্ল্যান করলাম, ইতারে বিদায় করতাম বলে। ও দেখো, তুমি 1 মিনিটর ভিতরে আমারে কই দিছো। কিন্তু অইতো নায়, অইতো নায়, কেনে জানো নি? তুমার ভাগ্নি বলতে আমার বউ আর কি, তার বইন নানি, আমার হালির বইন নানি গো। এখন অইছে গিয়া, তাই চউখে চউখে রাখে, মানে খাওয়া না মারি ধরো। এরে, ওখান থাকি আমি বাঁচতাম কিলা, ও যুক্তি আগে ধরো। ভাগনা রে বো, আমারে এক বিপদো ফালাইছো, ই বুড়া বয়সো। ওবা, তুমারে কইরাম, তুমি রাইত চুপি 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 গিয়া বেটিরে একটা গুতা মারি দিবায়। হ্যাঁ। আর মারিয়াউ তুমি দৌড়িয়া বারই আইবায়। হ্যাঁ। বাবু, আসাইলে রে, আসাইলে, দূর বেটা। এরে, এখানে বাচ্চারি আমার নাম কই দিব। দূর বেটা, তুমারে দেখলে না অইতো, তাই চউখ খুলতে খুলতে তুমি দৌড় মারি আইবায়। ঠিক আছে, তুমি যেখান কইরায় এখান ঠিক আছে, চউখ মেলতে মেলতে আইতাম, কিন্তু যাওয়ার বাদে তাইর চেহারা দেখিয়া যদি একটা লোভর তো ব্যাপার স্যাপার আছে, যদি লোভ যায়, তো কিতা করবো? তবা, তবা, ওই একটা মাত মাতলায় নি বেটা। সুন্দর এক মাতের মাঝে তুমি গেলায় গি অন্য লাইনে। ঠিক আছে, কিন্তু আমার মাথা উলা উলা অই গেছে। আসলে মাথায় কাম করে না, এক কাম করো, রোজা মাইয়া দিন কুন্তাও খাইতায় না, এখন যাও গি। আমি বাজারো তুমার লগে বিয়ালে দেখা করবো নে। আমার বুদ্ধির দরকার রে বা, ইতারে বিদায় করতাম অইবো। তাহলে এখন যাই গি, বিয়ালে দেখা অইবো। আচ্ছা, আচ্ছা মামু, আচ্ছা। যাই গি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও মামু, বিয়ালে যেন বাজারো পাই। অয়। আচ্ছা, ঠিক। কথাটা খারাপ অইছে না, বুদ্ধি কিন্তু ভালাটা দিছে। শরমে তার সামনে কইলাম না। এক কাম করবো, একটা লইলি বুড়াই, যা করে আল্লাহ, যা করে। আসসালামু আলাইকুম। আরে, কেবা, কেবা, কেবা তুই? এ, ভাইগনার মতোই দেখি বা। জি, মামা। তুমি কই থাকি? মামা, আমি কইতো না, আমি তার হউর বাড়ি দামান। ও মামা, ইয়া আল্লাহ, আল্লাহ দেখাইলা রে বাবা, আমার মামারে, আল্লাহ, মামা মাথা ব্যথা। তুমিও তো বাক্কা বড় অই গেছো রে ভাই। বড় অইছি। কত ছোট তো অইয়া গেছলাম। হয় রে মামা, মামা রাইত কান্দি। ওই, ওই, ঠিক আছে রে বা। তোরে কত সুন্দর দিয়া গেলাম, কত লুতুর বাতুর আছলে। হ্যাঁ। বহুত দিন পরে আইলাম রে বা। ওরে মামাজি, দিন যায়, কথা থাকে মামা। ওই, ওই, ওই। তো কথাগুলা আমার মনো রইছে মামাজি। ওই যে না, আগে আমি কানলে, ইয়া লাতুইবার লাগি 15 টেকা, 20 টেকা দিতাম। ইতা তো বেটা কথা মনো আছে রে বা, কান্দো কত সময়, দোকানো নিলাম, চকলেট দিলাম, কতটা দিলাম রে বা। ও আল্লাহ। কথা মনো আছে। হায় রে, হায় রে আমার মামুজি, মামুজি যেলা ওলা রইছে রে বা। ওই দিন কইরা পয়সার কথা, আগে যে 15 টেকা, 10 টেকা দিতাম মামাজি, বদলি গেছে মামাজি। এখন অই গেছে 15 টেকা অই গেছে 1500, 10 টেকা অই গেছে 1000 টেকা। মামা, দিন বদলিছে, লগে টেকাও বদলিছে মামা। ওরে বাবা, ঠিকই কইছত। 27টা বছর একটানা উগান্ডা কাটাইয়া আইলাম। আর অখন দেশো আওয়ার সময় রে বাবা, 20টা টেকা লগে লইয়া আইতা পারলাম না। খুব কষ্ট পাইলাম মামুজি। আচ্ছা মামুজি, ওই যে আপনে 27টা বছর বিদেশ কাটাই আইলা, কউক্কা চাই আমারে, টেকা কিতা করলা? যে টেকা রুজি করছিলাম, থইছিলাম ও দেশর ব্যাংকো। এখন দেখরে না নি আর বিশ্বর কি হালত, চাইরোবা যুদ্ধ। এখন জান বাঁচাইতাম, টেকা আনতাম। ওরে বা টেকা টুকা ফালাইয়া জানখান লইয়া দেশো আইছি। খুব অন্যায় করছো রে মামুজি। তুমি দুনিয়াত তুমি গেলে গেলায় কিনে। টেকা কুনতা থাকলো নি, আমরা খাইয়া বাইচ্চা চলতাম পারলাম না, তোমার লাগি দোয়া করলাম না এবার। ই কিতা কইলে বেটা? হ্যাঁ? আমার জান থাকি টেকার মূল্য তোর কাছে বেশি নি? না, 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 বাবা মামুজি। টেকার মূল্য আমার কাছে বেশি নায়। আপনার জানের মূল্য বেশি, জানের মূল্য। টেকা, অতটা টেকা মামাজি ফালাই। টেকার দুঃখ তোর থাকি চাইর গুণ বেশি আমার। 27টা বছর কামাই করলাম এটা। টেকা আমি মিলাই পারলাম না। আচ্ছা, তুই কই যাইতে যাগি? দুলাভাই আছইন নি বাসায়? আছইন নি, আছইন। আচ্ছা, আমি যাই। যাও। যা কই যাইতে যাই। আরে বাহ, মতই বলা টেকাটা তোমার কাছে খাইলা। তারও ভাগনা, মতইর লগে দিলাম কানাকানি হলো না, ইতা। মাতিও না রে বা তার কথা, হে তার কথা কইছে। তে তোমার খবর কিতা? ভালা আছো নি? আছি রে বা, কোনো মন্তে। তবে তোমার ভাগনা এগু যে ছেছরা, ইয়া, ইটা কওয়ার মতো না। কিতা করিবা? তো এদিনকু নানাজানর কাছ থাকি 1000 টেকা লইলিছে, বুঝাই বাজাই। নানাজান মানে আমজাদ মিয়ার কথা কইরায়? ও বাবা, বাবা। তে আর কার কথা কইতো? তাইন কত তো কইরাম, বুঝাই বাজাই 1000 টেকা লইয়া গেছে। অনো আমারে পাইয়া, আমারেও চাইছিল বসুং বাসুং দিলাইতো। আর আমি তো তারে চিনি, হুরুকাল থাকি তারে চিনি। আমারে পারছে না, আমি আমার বাটেউ আছি। খবরদার ভাগনা, তার ধান্দাত পড়িও না, আর নাইলে টাইট মরি যাইবায়। না বা, কিতা কও, 27টা বছর বিদেশ কাটাই আইছি, অতা কিতা আমরা বুঝি না নি? আচ্ছা। আচ্ছা মা, যাও কই যাইতা, আমি যাই। আচ্ছা, আচ্ছা। বিকালে তো কইবো নি? আচ্ছা। মিস্টার ববিতা বেগম কাজলি, আমরা কটাই মিয়ার বাড়িত আইছি কিন্তু স্বার্থর লাগি। হুনো, ঈদ করিয়া যাইতাম করিয়া আইছি শান্তিতে, এমন কুনু ঘষাঘষি করিও না যাতে আমার অন্তরো হিট লাগে। বুড়ায় কয় কিতা? এ কইলো আমার বইনর জামাই, আরো কইলো আমার বিয়াই। মাঝে মধ্যে যদি ঘষা ঘষা না দেয়, তে উষ্টাইয়া বার করে দেয়। ও আল্লাহ, ববিতা বেগম কাজলি, আমি যে তোমারে কিলা বুঝাইতাম, এরে, এই ঘষাঘষি নায়নি, আমার দিলর মাঝে টন্নাট টন্নাট দি উঠে একে, বুঝছো নি? আমি বুঝাইতাম পারলাম না। কিন্তু ববিতা বেগম কাজলি, তোমার এই ঘষাঘষি নায়নি, আমার দিলর মাঝে টন্নাট দি উঠে। টন্নাট দি উঠবো, কারণ এগু তো বেটা আমার ভাই, আমার বইন যখন আইলো, তখন দেখি আর তোমার টন্নাট দি উঠলো না। হায় রে হায়, কিতা থাকি কিতা মাত মাতো, নরম আর শক্ত, একটা ব্যাপার আছে। ও, বুঝছি, বয়স অইছে না নি, শক্ত খাইতায় পারো না, নরম খাইতায় পারো। ইখান আবার ঠিক কইছো। না, ইখান না, ই অইছে, ও শফিকুলরে ডাক দেও। আচ্ছা, তুমি ডাকা লাগতো না, আমি ডাকলাম, আমি ডাকলাম। ডাকা লাগতো না দুলাভাই, আমি আইছি। আচ্ছা, এলে বও। ঘটনা অইছে গিয়া, তুমি যে আইলায়, তোমার লগে তো আমি দুই গাল বালা করি মাততাম পারলাম না। আপনে মাতছইন না, আমি মাতি। ভাগনা, মানে আপনার দামান, রাস্তাত যে ঘটনা হুনিয়া আইলাম, কিতা কইতাম আপনারে। আপনে জানইন নি দুলাভাই, এমনে চায় আমারে ফিটিং দিলিতো। ইতা কিতা কস তুই উল্টা পাল্টা? হ্যাঁ, লও খবর, গেলে, ইনে গেল। কম মাতো কইছি, হকলতা না বুঝা পারতো না। মামা, আমার লাগি কিতা আনছো? আনছি বেটি, তোর লাগি বহুততা আনছি, সবতা পাইবে, চিন্তা করিস না। ও আব্বা, হ্যাঁ? খুব ভালা অইছে মামা আইছইন, ভালা একটা ইফতার পার্টি আজকে অইবো। ওই। হ্যাঁ। না গাড়ছির ফুয়া, ওইতে বললে না, যে সাতানি সাতাই রে আমার রে। কিতা অইছে? আ করি থাকলা এখানে। দামান বেটায় কিতা কইছইন হুনছো না নি? আব্বা, হ্যাঁ? আজকে আমি না খাওয়াইমু। কউক্কা জানি আপনার জানে কিতা চায়। হাছা নি? তে আর শাল্টিংটা লইও রে বাবা, বউত দিনে লাগাল পাইছি। ও আব্বা, কও না তুমি কিতা খাইতা? তুমার কিতা খাইতে মন চায়? তুমার দামান্দে এনে খাওয়াইবা। না রে পুত, বেশি কুন্তা খাইতাম না। এরে হুনো, ও বাবাজি, ঘরো যেহেতু মানুষ বেশি, এক কাম করবায়, 1 কেজি টেঙ্গা দই আনিলিবায়। আর কিতা কইতাম, এরে, কালা আঙ্গুর আছে না নি? কালা আঙ্গুর আনিলিবায় 1 কেজি। আর ইস্তারর লোক তো, আপেল না অইলে তো অয় না। 1 কেজি আপেল আনিলিবায়। বেশি কুন্তা কইতাম নায়। আর আপেলর লগে কিতা আনা যায়? এরে, হুনো, আবার যুদি দুধ না আনো নায় নি, তরল দুধ, তরল দুধ না আনলে তো ফতা খাইতাম পারতাম না। 1 কেজি ফতা খাইবার লাগি না নি, তরল দুধ আনিলিবায়, লগে 1 কেজি মরচা গুলে ফুল। এর আরো জিনিস নি মনো রইছে। আর সফরি কলা যুদি পাও, তে বাবার লাগি কয়টা আনিলিবায়। না রে বউ, কলা তো, এক কাম করো, আস্তা ঘরর লাগি আনিলিও দুইখান দে। আচ্ছা, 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 সুন্দর। আচ্ছা, মামা, দই, কলা, দুধ, মানে আব্বায় যেতার নাম কইলা, মোটামুটি কত অইতো পারে খরচ? দুলাভাইয়ে যেতার নাম কইলা, হকল তো দামি জিনিস, বেশি নায়, 2500-2600র মতো অইতো পারে। 2500-2600, 2500-2600, নায় নি? আব্বা, এক কাজ করউক্কা, আপনে 2500 দিলাউক্কা, বাকি যা লাগে আমি দামান্দে লাগাই দিমু। হ্যাঁ? ও, কিতা কইলে পুত? এরে, আনা মাইত্তা দিলাও, হকলটির সামনে শরম পাইও না। শরম? দিলেই তো। এই নি। বান্দি। আইজ রাইত টের পাইবে। দিল। ও পুত। জি। কত কইলায়? 2500? জি, 100 টেকা লাগাই না। জি। আরো লাগলে লাগাই না। কোন সেই আর বন্যা হইলে আপনে দিছেন আপনার কোনো সঠিক। হারামজাদার ফুয়া, পয়সা এগুন পাইয়াউ এক দৌড় মারছে। দেখলায় নি কিতা করলো? এ বান্দি, দেখছত নি তোর দামান্দে কিতা করলো? কোন কায়দায় মাতলো, কোন কায়দায় টেকা লইয়া বারইলো? তো কিতা করছে? তুমার সম্পত্তি শেষ অইগেছে না নি? আয় রে ভাই, আয়। এই তো কই যায়? সম্পত্তি? সম্পত্তি কিলা শেষ অয়? ইখান তুই বুঝবে? বুঝবে বান্দি? সম্পত্তি কিলা শেষ অয়? হ্যাঁ, আমারে বাজিয়া খাইলে। পারতায় না, পারতায় না। এর আগে তুরারে বাজিয়া খাইবো। ও জল্লা হইল, বললো। আসলে লক্ষ্মী অলক্ষ্মীর ব্যাপার স্যাপার আছে। এই শার্টটা ফিনলে টেকা, টেকা আর টেকা। ও মতই! হ্যাঁ? মতই! কিতা বা, কিতা? কিতা? বাড়ি যাই রে, কিতা, কিতা? ও। হুনো বা। ও। দুনিয়ার হকল জাগাত তুই ছেঁচড়ামি কর, বাপর লগে করিস না, পারে না বেটা। তুমার লগে কিতা ছেঁচড়ামি করলাম বা আমি? কও চাই। ঠিক আছে, পাইছস তো বাবা, দেখছি তা নি। দেখছো? কইয়া? আমি বুঝি হকলতা তো আমারে দুষস, দুষ বেড়ায়নি, বাবা তো বয়স অইগেছে, বুড়া অইগেছে, লাই। মানে বাপ হিসেবে আর কি, 200 টেকা চাইলাম, ওই যে আত খরচ লাগে না নি, বারোই গেলে দোকানে টাকা নেই। বাবার পকেটো নাই, কি? আমার আবার টেকার দরকার কিতা বা? হ্যাঁ? এই আঙ্গুল দেখান লাগতো না, দিয়ার। টেকা, টেকা, টেকা। ও বাবা, দেখি। এই আমার আংটি তুমি কই গেলে? তোর মা বারোয় বালা, তোর বউ বারোয় বালা, তারার চেহারা বায় চাইছিলে নি, হ্যাঁ? আচ্ছা, আচ্ছা, অসুবিধা নাই, লও। টেকা, যাও না, যাও না। আরে, 2100 টেকা। কিতা? না, ওই লাগতো না। টেকা রুজি করা কষ্ট আছে। এই মুখরে কত কন্ট্রোল করি চাই, কন্ট্রোলে থাকে না, ও টেকার লাগি বেকন্ট্রোল অই যায়, বুঝছো? আচ্ছা, কসাই যাবো। ও যে যাত্রা বাড়ি আংটিটা ধরলি, এটা ঠিক করছো? ও যে তোর মা বারইলো, তোর বউ বারইলো, এর চেহারা বায় একবার চাইছে নি, একজন তো না, একজন তা। এরা লোকে পাল্লা দিতে গিয়া তোর দুইটা আংটি কিনতে হয়েছে। ঠিক আছে, আর কোনদিন কিনতো না রে বাবা, ওই জিনিসটা আমার জিনিস তো। এই হুন, আমারে জ্ঞান দিস না, কই দিতে যা, যা, ইস্তারি আনবি যা, চাইস ইস্তারি কিন্তু খাটাই খাটাই আনিস, কমাই আনিস না, ও কই যাবো? আচ্ছা, আচ্ছা রে বাবা, আচ্ছা। দিতাম না। আমি ইটার সমাধান অইতে দিতাম না। এই, কম মাত, কম মাত কইলাম। তোর বাপ 2 দিন পরে বেট্টাত্তি পইড়া মরি গেলে, বুঝছত নি? সম্বল কে? আমি তোর সম্বল, আমি তোর সম্বল, বুঝছত? এর লাগি কইলাম, ইজ্জত সম্মান দিয়া মাতিস আমারে। কিতা? হ্যাঁ? ইজ্জত সম্মান? এর লাগি তুমি তুমার মা বাপরে লইয়া আমার মা বাপরে সাতাইতায় নি? ইখান আমারে জিকাইস না। তোর মারে গিয়া জিকাইস। সব অইলা এক গুয়ালর গরু, যেমন মা এমন বাপ এমন ফুয়া। আজকে বুঝরাম আমার বাপে তুমরার এদিকে কিতার লাগি ছেঁচড়ামি করে। এ, ছেঁচড়া কইবে না, না কইলাম, ছেঁচড়া কইবে না। ছেঁচড়া অইলা তোর বাপ, বুঝছস? যেদিনই আয়, ওদিনই পচা উড়ি, নাইলে মাছ, পচা, কেউ কিনে না, ওরা মাছ আইনা খাওয়ায় বেটারে, বুঝছস? আপেল আনিয়া খাওয়াইছইন, পচা আপেল। তুমরা ইলা ছেছরার বংশ। আল্লাহ, কি আইছইন আমার বালা মানষর বংশর জাত রে। দুই দিন বাদে বাদে হউর বাড়িত আইও, মাগনা খাইতা, মাগনা থাকতা করি। আর একলা তো আও না, আইও তো একবারে হাবি গুষ্টি লইয়া, বাপরে লইয়া, মারে লইয়া আইও আমার অনো। দুই দিন বাদে বাদে আমার বাপর গারো বইয়া খাও। তে আমার বাপে তুমরার লগে কিতা করতা? ছেছরা, ছেছরা অকল। চুপ, চুপ কইলাম। হউর বাড়ি কিতার লাগি? দামান অকল আইবো, মুরুগ, ফুলাও, কুরমা, অতা খাইবো। কিতা? ফুটকি সিজা খাবা তুমরা। এ যোগ্যতা আছে নি তা? দুই দিন বাদে বাদে আইলে কিগিয়ে সম্মান দিবো? কে দিবো সম্মান? দামান কুটুম আইতো বছরে একবার, আইয়া আনলে খাইতো রাজকীয় ভাবে খানি। আর তুমি যদি একদিন বাদে বাদে, দুই দিন বাদে বাদে আইও হউর বাড়ির খানি খাইতা, তো তুমারে যে অউ যে হুটকি শিরা আর উড়ি দিরা, অখানো তুমার সাত জন্মর কপাল, আর নাইলে তুমারে দেওয়ার দরকার হুরইনর বাড়ি। ছি, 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 ছি। যেতা কইছো সব কথা তোর মানিয়া নিছি। কিন্তু ওই যে হুরইন বাড়ি, ইয়া আল্লাহ, ইটা পারে না, পারে না, পারে না। জামাইরে সম্মান দিতায়, সম্মান দিলে আল্লাহ খুশ। এর লাগি আমরা বাড়িত আইতায় করি অই যাও বেহুশ। আর টেকা দিয়া অই যাও বলবলা খুশ। আর এমন একটা বান করো যেমন নাই তুমার কুনু দোষ। আমি তুমার রূপের পাগলে বেহুশ, বুঝছো? হায় রে, কত সুন্দর রূপ তুমার। কিতা করমু? পাগল অই গেছি। বউ, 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 যেখানো যাই না, বন্ধু বান্ধব একটাই রাখতে পারে না। এই, আমি যাইগি, আমার বউ পরে কুদাম কাদাম দিবো। কত সম্মান দেয় বন্ধুত্বের সামনে, মাতাত গেলে। খুব সুন্দর তুমি। তুমার চেহারাটা আল্লায় দিছইন, ও আল্লাহ, আমার বউটারে বাঁচায় রাখো। তাইন হায়াতে নসিব দান করো, আমার হায়াতে কমাইলিও, তবু আমার বউরে বাঁচায় রাখো। খুশি নি? হাসানি। ইয়া, হাসানি। আচ্ছা, আচ্ছা, আমি তুমার লগে অত সময় তো ঢং করি মাতছি, তুমি গুসা করিও না। হ্যাঁ, হ্যাঁ, ঢং। ঢং করছো নি তুমি? ঢং তো আমিও করছি। ঢং কইরা আমিও বং করছি। তুমি ঢং করলে আমি বং, যাও। দুইজন থাকবো এক সঙ্গ। বুঝছো? কোনদিন তুমি আমারে ফালাই যাইও না, আমি তুমারে ফালাই যাইতাম না। তুমি তার নয়া করে না। আচ্ছা। আচ্ছা, ওকে। আম্মা। আম্মা। কিতা কও? কুনতা নায়, জরুরি একটা কাম করি। এ আফা, দেখা যার আমারে কিতা দেস না, ওই জন্য মুখো কিতা কিতি লাগায়। দেখোস না, চামড়া আমরা কুচকি গেছে, বসলাম পুরি করে লইয়া, একটু বারইয়া যাইমু। কিতা কইরে তুই আমারে? তুই কিতা পাগল অই গেছত নাকি? এ আফা, পাগল কে সাথে অইছে নি গো বইন? মারা দিতে দিতে নি রে গাতা গাতা অই গেছে গাল, চামড়া আমরা কুচকি গেছে। তুরা ফাউন্ডেশন দে রে গো বইন, আমার মুখখান তোর গালগুনতা ভরতো রে গো, গাতাগুন ভরতো। গাত ভরতে না নি? যা রে বেটি, তুই যদি আমার মার পেটের বইন না অইতে, অন্য কেউ অইতো, তে দেখলে নে এক চড়ে তোর 32টা দাঁত আমি ফালাইলাম নে। ইয়া, তোর মধ্যে দেখলাই নি কিতা কইলো যে, আরে গো বইন, তুই আমার বড় বইন, তুই ইখান মনো রাখিস, তুই আমার বড় বইন অইতে পারিস, কিন্তু আমি তোর বিয়াইন। আম্মা, অততা মাতিও না, এক কাম করো, আজকে বারইয়া যাইবায় না নি, আমি তুমারে সাজার লাগি মেকআপ, ফাউন্ডেশন যেতা যেতা লাগে আনিয়া দিমু নে। তোর মা গো মাই, আস্তা একটা ছেছরা। তোর মার মন পরীক্ষা করছি। তোর মা যে মাত মাতলো, আমি একবারে সন্তুষ্ট অই গেছি। ওই আম্মা, ঠিক কথা কইছো। আসলেউ তাইন একটা ছেছরা। তুই আমার বড় বইন অইয়া যে কথা কইছস, আমি যে কষ্ট পাইছি, এখনো যদি আমার ফুরুত বুড়ারে কই, তো বুরুত কেন কসমস দিয়া আমার ভরি লিবো। এই, তুমরা হাসলা কেনে বে? না হাসির কিতা অইলো? না রে পাগল, তোর কথা হুইনা হাসছি। আম্মা, ইগু কসমস নায় গো, কসমেটিক্স। অইলো, কসকস আর মসমস। অখনো যদি ফুরুত বুড়ারে কই, কইবো তুমি আমার দুনিয়ায় যাইবো গি একবার, আমি কসকস মসমস তস্তস আনিয়া তুমার ভরি লিমু। বাপ রে বাপ, দেখরায়নি, হারছে বুড়ি আমারে ফাঁসাইয়া। অপমান অইতে তুইও। আমি আল্লাহ আল্লাহ করি অন্তনে খাটিয়া যাই কি। হরিয়ার, তুমি বনি বনি মাইতর বার, তুমরা তুমরা করো। আমি তো আর ঈদ পর্যন্ত থাকার কি হলো? হইয়ার নাকি বিয়াইন, তুমরা তুমরা চালাইয়া যাও আর বুঝিও। আচ্ছা গো বইন, মনো রাখিস। তোর কালার অবস্থা দেখো, তুকু, তুমার তো আবার বড়ি। ও। বুড়া বয়সের কি ঢং। দেখো হুনরায়, হুনরায় নি? হ্যাঁ? ইটা হুনরায় নি? তোমার ঘুম তুমি ঘুমাও। সাবধান! সাবধান! এই, কিতা অইছে? কিতা শব্দ করলা? ওই, কিতা শব্দ করলো? তুমি কই গেছলায়? না, না রে, বিশ্বাস করো। তুমি যেতা মনো করো, ইতা করতাম না। ইতা করতাম না। ছি, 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 ছি। ঘরো ফুড়ি, দামান, আর বইনর জামাইর লগে, হি? তুমি নু কইলায় তুমার হুরু বইন, আমার বইন কিতা আর তুমার বইন কিতা? ও, তুমি করলায় ইটা কিতা? দূর বাবা, কতটা হিমায় নাই। মতইয়ে মনে হয় তুমার ফুড়িরে পটাইলিছে। গুলামর ফুয়ায় তুমার ফুড়িরে যে চড় মারছে, ফুড়িয়ে সাবধান অইয়া চিক মারছে। আমার বিষয়ে না তুকাইয়া ফুড়ির কিতা অইছে দেখো গি যাও। যদি উল্টা পাল্টা কুন্তা অইবো না নি, তে কিন্তু তুমার খবর আছে। হায় রে হায়। ইয়া আল্লাহ, আমার ভাইজি, কিতা করছে বা আল্লাহ? কুন্তা নাই রে ভাই, খালি গেছলায়, আর কি গেছি পারছি। কুটনি বুড়ি ববিতা, তোরে আমি লবণ দিয়া, মরিচ দিয়া খাইমু, ডইল্লা ডইল্লা, পটর মাঝে পিষিয়া, সিচ্ছা সিচ্ছা। বুসরা, ও বুসরা, কিতা অইছে গো মাই তোর? এই, কিতা করে কেনে? মাই গো, হ্যাঁ? মাই গো, তুমি আইছো নি? তুমিও শেষরা কম না। তুমি বউত করছো আমার বাবার লগে। কিতা করছি মা? তুমার বইন আর তুমার বইনর জামাই আর তুমার বইন ফুত। মাই গো, আমার বাপর সম্পত্তি নিতা করি। আমার বাপর সম্পত্তি নিতা করি। মাই গো, মাই, বউত করছো আমার বাপর লগে। ও মেজো বেটা, ইতা করে কেনে বসে? মুখে ধরে লিছে, চাচি। হুশ! আমারে চিনো নি? আমারে চিনো নি? আমি রঞ্জিত কুমার। ও, ইতা কিতা করে ও বুড়ি? বুসরা। চুপ! বুড়া বেটি, তুই অইলে শেষরা, লুবি তুই। তুই আর আমার বাপর ঘরো বইয়া খাস না নি? আর জামাই। ও বেটি, ও ভাই, কিতা অইছে কও নি? ও বেটি। ও পাতলা বেটা বুঝি আমার হউর। শেষরা। ও বুসরা, আমি না তুমার হউর বেটি। হরি? হরি কিতা? রঞ্জিত কুমারর বউ নি তুই, হ্যাঁ? ও বুসরা, ইতা কিতা করে গো মাই? পারে না গো মাই, কেনে বুঝরে না? তোর ছোট মইও, আবার তোর হরিও, তাও তুই বুঝরে না, ইতা কিতা লাগাইছো? তোর অইছে কিতা? আম্মারে কও খুলিয়া। ও মিলা বেটা, ফুড়িরে দেখো না, এনে ফুত দিয়া কথা করা যায় নি? তাহলে ফুত যাও, সকাল যাবে। বিসমিল্লাহির রহমানির রহিম। এই, তুই মনো করে আমি তোরে ডরাইমু? তোরে ডরাইতাম নায়। তোর বাড়ি কই অখান ক। ওই, তুই না আমারে চিনস না? হ্যাঁ, ক। আমারে চিনে না। আমার নাম অইলো রঞ্জিত কুমার। রঞ্জিত কুমার? আমার বাড়ি, আমার বাড়ি ত্রিমুখী। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। আল্লাহ ছাড়ি দিছে। সালাম, মজা অইছে নি? খুব মজা লাগে। পয়লা অন্য তরকারি তুলা লই। না, না, ঠিক আছে। আব্বারে তুরা মাছের জ্বালন দিলাই। এই মদন! হ্যাঁ? চালাকি করিস না। এখনো সময় আছে। ছেছরামি ছাড়ি দে। জি, জি। জি। পারে না বেটি বুসরা, তোর নু জামাই। তোমার নানির জামাই। তোমরা সবটি অইলায় ছেছরার গোষ্ঠী। ও বেটি মাই, কইলাম আমরা তো খালি বাড়িত যাইমু। আমরা নিয়ত করছি তাই বাড়িত গিয়া ঈদ করমু। হ্যাঁ, শাবানা, তারা কালকে বাড়িত যাইবোগি। তুই তারা ঈদর শপিং করার লাগি টেকা দিবে, কিন্তু ইফতার দিবে না। ওই, ইফতার দিবে নি? ইফতার দিতে কুসংস্কার। ইফতার আমরা নাই। ও বেটি বুসরা, তোর অভিনয় দেখিয়া তো আমি আশ্চর্য অই গেছি। কিতা করমু মামা, আমার তো কপালো লেখা আছে। মোল্লা ভাই, মামা, তুমি আর আপনে যদি না থাকতা, তে ইটা সম্ভব অইলো না অনে। তাহলে আমরা তো খালি সওয়াবর কাম করি, অখানও নিয়ত আছিল যাতে দুইও ফ্যামিলির মাঝে কুনু হিংসা বিদ্বেষ না থাকে। আসল ঘটনা প্রকাশ করমু তারা যাওয়ার সময়। ও বেটি বুসরা, বেটি, তারা তো যাওয়ার লাগি বার অই গেছে। আব্বা, তুমি আবু ইতা ছেছরামি বাদ দিছো না? ও হুনো চাই, পাগল ফুড়িয়ে কিতা মাতে? ও বেটি, কও কটাই মিয়ায় বুদ্ধি দিছইন তোর মামুরে জিকা। মামা? ও বেটি, ঠিক কথা, ইতা সবতা বুদ্ধি তোর বাপর। ও মতই, তোর নিজের কানে তো তুই হুনলে সবতা। এখন তোর বউরে কও, তোর বউর বিচার করতা। কিতার বিচার? যা করছে ঠিক করছে। তোমার তান পাল্লাত পড়িয়া তো আমি নিজে নষ্ট অই গেছিলাম। পরের সম্পত্তি, অত লোভ কিতার লাগি বা? কও চাই আমারে। আব্বা, আম্মা, তুমি তাইন আমারে মাফ করিয়া দিলাইও। জানি আমি যেটা করছি ইটা ক্ষমার যোগ্য নায়, তারপরেও আম্মা মাফ করিয়া দিলাইও। বিশ্বাস করো, আমি তুমাতানর ভালার লাগি ইখান করছি, যাতে তুমি তাইন সবে ভালা অইয়া চলো, মিলিমিশি চলো। আমি খারাপ কুনু উদ্দেশ্যে ইতা করছি না। বইন রে, কাজলি, আমি যে তোরে সাতাইছি, ইতা আমার মন থাকি নায় গো। অউ যে তোর জামাই আইয়া, তোর ফুয়ারে লইয়া আইয়া পড়ি রইল, ইতা সুন্দর দেখায় না। তুমরা আইতায় যাইতায়, তুমরা যুদি ইখানো ঈদ করিয়া যাও, আমার তো লসর কুন্তা নাই, ই আরো সুন্দর বালা। কিন্তু একজনর বাড়িত আইয়া পড়ি থাকা, ইটা বুঝা, ইটা ঠিক নায়। ওগো, আমারে তুমি আল্লার ওয়াস্তে মাফ করি দেও, আমি না জানিয়া তুমারে ভুল বুঝছি, সন্দেহ করছি। এরে দুলাভাই, আপনে আমারেও মাফ করি দিন, আমি আসলে আপনারে অনেক সময় সাতাইছি, কষ্ট দিছি। আচ্ছা ঠিক আছে, তার বাদেও এখান কথা কই, আমার ফুড়িগুতারে তুমরা ভুল বুঝিও না। হুনো, আমার সম্পদো আমি তুমরার মেহমান, আমার সম্পদো তুমরার হক আছে, আর তুমরার সম্পদো আমার হক আছে। ই ছেছরামি কেনে করতায় রে বাবা, ভাই অকল কও চাই। না, হকলতা ঠিক আছে, বয়রা তো বয়রা না, এখন তো বিয়াই। কইয়ার বিয়াই, হকলতার শেষে কিন্তু এখন ঈদ করিয়া যাওয়া লাগবো। অউ দেখো চাই, আরবার ছেছরামি করে।